자 저 구름 앞에 보이시죠 날씨 제주도 날씨 되게 좋습니다 저기 한글로 치 앞에 한글로 딱 나와있죠 구름이 어떻게 저렇게 한글을 딱 칠 수가 있는지 참 신기하네 우리나라 한글이 딱 구름에 나타났습니다 참 자연에 참 신비롭네 한글로 어떻게 딱 저렇게 한글이 딱 저렇게 나타날지 오늘 되게 덥구요 우지 덥네 여기 구름도 이쁘네 난 이 구름보다 어떻게 저 한글이 어땠어요 여기 구름에 한글이 딱 저렇게 나타났지 참 신기하네요 여러분 보기에도 그렇지 않아요? 한글이 나타났잖아요 한글모양이잖아 하여튼 제주도에서나 희한한 구름 많이 보네요 앞으로도 저 멋진 구름 영상으로 자주 뵙겠습니다 봐주셔서 감사합니다 아 저 구름도 참 신기하네 아 아 아 아 아 아 아